บันสไตล์คิมดีมาแบบคิมดีมาเนี่ยไว้เบื่อสักคนแต่ชลองในคิมดีมามือที่ตอนแรกยังเป็นตัวสนามตอนแต่มาดองบ้านจมูกมันจะเพียบตุนขมายปากตุนขมายระเวียงบังโกลกระหอบส่วนจังนี้บังโกลเที่ยวล้นปัญญาสัตว์แต่เมื่อบ้าไปสาวจราจรกาไวอันตรายเชียดกาประกุนนันดาสายกวัดเซ็งกาประโลมโดยจราจรสังเวียนคือเนี่ยจังปีนี้คือฉันจะเอาหายระเบียบเวทเล่ยระบอร้อนปัญญาบอมบุญดังตราไปคือกดอะไรจะได้รอบอมบดคือจังกวงบ้านไปไอ้ชุดจันนี้คือกดปากกายต้นให้บัญชีไปการเทะคือตัววิ่งตัวมองได้เชื่อมเวงเวงแบบนี้แต่ประมาณเลยจัดเวงนี้ไอ้เนี่ยเวงมันชันปัดได้ปีล้นปัญญาจันนี้เลยสำลักกล้ามแต่ไม่ตุ้มเออทำเอาปีน้ากดเทะเวงตลอดตัววิ่งตัวเลยกระบาลบัวดาวมีหลอนปัญญาเวงแกะเฉวงทายมวยเทียนปีปัญญาบัดรวมครับจะมวยตันแม่กระลาฮอกใบกันละหรือสบู่หรือสับไม้บัดหรือสับไม้สบู่แมนเทนมีตังปีเหล่าจันตราเป็นตังปีเอ็งยังเทียนเตยบัดบารายันได้ตะโกนไล่ได้ยินปัดบุกเตยกับมาได้ไทยเตยบัดไทยเตยคือជាជំនួបលើកដំបូងដែរបងប្អូនដែលចង់ឃើញឡៅចន្ទ្រាប្រកួតជាមួយនឹងធឿនធីរ៉ាបាទនៅរសៀលនេះមកលបាក់អាចជា4នេះដល់គូហ្នឹងហើយឡៅចន្ទ្រាជាមួយនឹងធឿនធីរ៉ាឥឡូវពាក់កណ្ដាលផ្លូវហើយតាត់ទៅតាត់មកសូមបែបស្រាលស្រាលតាត់ទៅតាត់មកបាំងលើកនេះនឹងធ្ងន់តិចហើយជួនចន្ទនេះជួយចោលកម្លាំងក្រោមលោតបញ្ញាធាក់អាក្រោមឲ្យមើលចាំពេញក្បាលពោះចន្ទនេះកាប់លើបញ្ញាកាប់ក្រោមវុតចាប់ដើមចេញធ្ងន់ទៅធ្ងន់ទៅអ្នកទាំងពីរនេះគឺថាជើងធ្ងន់ដូចគ្នាទេយោចតិចយោចតិចធាក់មួយទៅទាត់កាត់មកវិញតែមិនទាន់ឃើញប្រើដល់ឡើយទេសុខដៃរបស់ចាន់នេះទល់កកផ្លុំតែបាំងបាំងបានតិចបាទបើធ្លាក់ជាងនឹងតិចអាចចូលពេញជាងនឹងដែរចាន់នេះដើរចូលមួយមួយត្រង់ពេលដែលលោករៀបកសលបញ្ជួយបុកទាត់កាប់ចានមកជើងខាងលើលាក់ជើងមករោងជើងរបស់បញ្ញាដែលប្រឹងទាត់ទៅវិញចាក់ឆ្វេងបែកជើងបលេះចេញពីសួនចាន់នេះបោកឃ្លាបន្តិចអាញាកណ្ដាលបញ្ជួរម្ដងម្កាលម្ដងម្កាលគិតថាទឹកទី1អាញាកណ្ដាលមិនទាន់ធ្វើការណែនាំបែច្រើនទេបើជាអ្នកទាំងពីរនៅគិតស្មឹងស្មាតច្រើនបន្តិចឥឡូវដឹងកម្លាំងជើងវាបែកបាច់ហើយដឹងល្បឿនបែកបាច់ហើយដឹងទម្លាប់បែកបាច់ខ្លះខ្លះហើយគិតថាមួយទឹក3នាទីនេះគឺគិតបានច្រើនចាប់ជើងវាយដៃលន់បញ្ញាដោះថយផត់ដល់ដៃមួយមួយបញ្ញាទត់ក្រោមអ្នកទប់មួយទៀតកុំឲ្យចាត់ទីគេជ្រោកចូលចាប់ហើយទឹកមួយរិតអានរិតអានបកប្រែមកខ្មែរមកគឺសម្បុយក្រហមបាទលើជាខាងសម្បុយក្រហមអាទិត្យនេះបានទៅណាទឹកពីបង្គោលក្រហមសួនចាត់នេះបង្គោលខៀវលន់បញ្ញាចាប់ផ្ដើមបទះឆ្វេងរបស់បញ្ញារិចឆ្វេងទៅមួយទៀតតែអត់ចូលមកណាអូហូយបាជើងនេះធាក់ធ្វើតែមិនដឹងបើចាំនេះនេះចាំនេះនឹងអាលាស់ទាត់អាលាស់ធាក់មកទៅសំឡំណាបើអត់ប្រឹងមកទៅអត់ប្រឹងមកធ្ងន់ដល់ចូលតិចៗបញ្ញាបោះឆ្វេង2 3ដៃទៅលើមុខចាំនេះទុតក្រោមទៀតចាប់ជើងដល់វិញអាយ៉ាអាយ៉ាបាយទឹកខ្ចាយរៀងឆ្លោះទឹកមុខតិចបញ្ញាធាក់ស្ដាំចាន់នេះដើរចូលតិចៗបោះឆ្វេងម្ដងតរិចចូលទៀតពីបញ្ញាទៅលើចាន់នេះចាន់នេះទាត់តេះក្រោមធាក់ក្រោមដើរក្រោមទៅវិញពីបញ្ញាទាត់ស្ដាំមកជើងផ្លាប់ចាប់ជើងទាត់វិញបាំងព្រឹបជាប់ព្រៀងលួតទេធាក់ទៅម្ដងទៀតចាប់ដើរម្ដងទៀតធាក់ក្រោមធាក់ផ្លូវណាធាក់ផ្លូវលូកដៃឆ្វេងទៅធាក់ឆ្វេងមកវិញដែរពេលស្របតរិចឆ្វេងចូលមកពីបញ្ញាថយនេះថយតរិចបានល្អទាត់ក្រោមម្ដងវាយលើផងក្រោមផងចាំនេះដូចមានយឺទេដឹងទៅពីដើរចូលដឹងទៅពីដើរចូលទល់ដៃគ្នាចាប់ជិលទៅជគុំចាំនេះញាច់ជគុំបញ្ញាញាច់ចាក់ចូលមកហេអូយសកត់មុខចាក់បាញ់មិនបើថាចូលមុខដឹងតែដឹងតែកំពិតរបស់ច្បងបាញ់មិនបើចាំនេះសម្រុតកកតែសំណាងដោយបញ្ញាគាត់ឆ្អឹងពួរបានគាត់ធ្វើមកឥឡូវទះពោះខាងឆ្វេងពីបញ្ញាទៅលើចាំនេះចាំនេះធ្វើមុខស្មើដើរចូលត្រេះមួយមួយបញ្ញាទាត់ក្រោមចាត់នេះត្រេះលើត្រេះលើត្រេះលើចាប់ជើងផ្ទះក្រោមវិញទេធាក់ជួយថែមក្តារដើមទ្រូបញ្ញាវៃ1 2សោកជង្គង់ចាត់នេះធ្វើតែមិនដឹងអូយអ្នកលេងក្បាច់វែងដំណងណាគេសៀតទៅឆ្មោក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 ទូ
นไอ้ติ๊กปัญญาถอยปัญญาถอยจันนี่ดาโจนแต่ติ๊กอัปรยัยอัปรยัยอัปรยัยแล้วช่วยมวยโจนเกี้ยป้าจะก้มกัดมาจราคเดียร์แย่ช่วยไทยประมาณจันนี่ปัญญาจะลังเลือดแจกเราไปเลยดองลวนแจกเราแถมแจกเราแถมปัดมาในสนามประมาณปัญญาตัวเชิงชวนจับเชิงดาวไว้กระชากดาวตรุ่มมาเต้นจับเกลียวรถบกนี้จะจะก้มจันนี่จนเธอกระตุ้นปัญญาดาวมาในโจนก้มจันนี่แจกโจนบกไว้บ่เตี้ยเตี้ยบ่อันยังดาวต้นคนเลยแต่ยังตึกกับจานเชิงช่วยปัญญาบังคุมชวนมาจะลังกราบจะลังเลื้อเบอร์ไก่พนันเรียนตุ้ดกราบมีปัญญาจับเจอกับไว้ทุ่ยเจอบนจับมาจะโกงไว้อัดนอเลยจับนี้ตัวจวบปุ๊บเวปปวาเตียงตะกอรื้อมาตัวเดียวจวบไปปัญญากระดาษเยอะใจมันจะมันมีบ้าเต๋อมาสำหรับปัญญากระดาษเนี่ยแต่พิริตังจุลมันจะกันละมันละบูลดูเลยกระดาษเนี่ยคือตามแหลกขนาดปัจจัยกันเต้แข่งช่วยระบบปัญญาจันนี้โจลรู้ไอเตยมวยปัญญาตัดช่วยบ่องบ่องสนั่นจันนี่แอนพอดดาวโจโรดไอโรดไอแต่ปัญญาแต่คราวตุกจังหวะได้ปอดช่วยได้เก่งพอดจับตึกปีได้ให้ตึกปีมวยเบียร์ละครมารุงตึกปีใบยืนมามือตึกใบประตอตีดบ้านล้นปัญญาประโกลคิวทางในตะเฮียนไอส่วนจันนี่นี่ประโกลหอมคางปลีบ่ะใบยัยพี่อังกับเพียรรถด้วยกันเนี่ยตั้งปีคือปลีบป่าตะเฮียนส่งกล่อมไปเลยส่วนจันนี่ต่อพอดตัดกล่อมจับเชือกดาวไปปีส่วนบนเสาสัมโตปุ๊บวะเลยส่วนจันนี่บัดลาปีไต่ตัดเฉยตัดกระดับเอาไอ้ยะกระเลวจึงกระเลวจึงไปเป็นปอนหนึ่งตึกแทะมาเชือกมาล้นปัญญาแทะมาเชือกไว้ปีส่วนจันนี่มาปอกกับเรื่องทมปานล้อโดยที่เด็ดนะมาจังมาบนมาอ่อนตัดมาเชือกตัดมาเชือกมามวยกันพอดมวยรับจวบตัดกล่อมไปมาลองปีย้อนปัญญาตัดเฉวงท้ายมวยเทียนจันนิชาช่วยแต่มันดังแจกคมแจกเฉวงลูกเฉวงประชาชนประชาชนประชาชนตัวเองแทะมาเชือกจับเชือกดาวบวกดาวมุกไอ้ยาปีเสบียนมาปัดประสบประมาณจันนี้ตามตะไบใบเสบียนไประบาดลดปัญญาได้เฉวงโจรมุกจันนี้เรียงเงียบเงียบเงียบกลุ่มด้วยตัดจัดบันไดยังยิ่งกลมด้วยตัดกระดาบไปปัญญาจะนิชามาสไลตัดมาเจอไว้ยิ่งรับจบตัดมาเจอไว้ยิ่งรับจบยิ่งจ่ายจะคงเพิ่งไปส่วนจากนี้ปัญญาเกลกระคอมาได้จักแจกไปกลายไว้ได้มวยเนี่ยมวยจังกุ้งแบบมดหนึ่งโหลเรียมกระซ้อนบำใบบัดจิตบัดปีปาเต้ในโครงการบำใบบาดในซาตานะจังฟีเบอร์เตอร์บัดเซอร์จิตจับขยี้เรียมบำบ้านเลยบาดเธอหนึ่งในกระบังตัดเฉวงเต้ตัดเฉวงมาบังปลาดึงเนี่ยแทะเฉวงไทยมันมาส่วนจากนี้โดนปัญญาขจรุกในปลาเสมาสนามบันไดในปลาเสมาสนามบันไดสายจะพรำดึงได้ตุ้ดมาเจอจ่าพ้นซ่องมาเจอไว้ไตรในส่วนจันนีเลียนนาทลันเลียนนาทลันมาในมาไอเดียนมองปัญญาหน้ามองจุดเตยที่ละจับเชือกมองไอ้ป่าได้จะกวงใหญ่โอ้ยจะจะกวงไปกลางเคลียจะกวงจะไปยกเตยจ่ายเพี้ยนกันแอนจะไปจะมองจันนีนี่รอแต่จะมองเกยได้ปะตะกอดมองโจกรอบพร้อมกันหน้ามาจะกวงน้อยกับปุ้ดจะมองกับมันดังไปอ๋อนี่จะติดประกวดเราละอ๋อมันติดมากต้องการอธิบายที่มันดับบุยบุยนอนบุยบุยอ๋อตามเลขาณาโยปุ้งเรื่องกันตัวเองจะเมาติดตัวเองจะเมาปนักโกงเบี้ยไตเป็นสายสังเวียนโดยจะได้เกลือแยกนาโตมันติดเติมมาไปจะได้ช่วยรอบปัญญาจันดีโยกไตตุ้ดเจอกล่าวมาสุดทึ่งจันดีคอยติดปัญญาบอดเตะแกแกยัวตัดแกยัวแกยัวมันจะได้ตัดมาเว้ยยัวมาได้แล้วยัวมาได้มาไปวินาทีที่ตัดเฉยปาคมปีโลดปัญญาจะเลยส่วนจันดีอ๋อประตูปีปาคมไม่มาโดนยีรอนมาโดนยีรอนวุฒิไปไปข้างกล่อมรถมาโดนปัญญาปัดสนับเลือดองล้วนมาปั้วแล้วจับกันก็มาได้ไตโกงหนึ่งสังเวียนแบบนี้คือโอโต้มันเต็มตรงบําใบเดียร์ยางดาลไอ้กระดอนเปรย์เลียจับจากที่ใบได้นั่นไม่เมียนปาเหมือไอ้หน้าบางปีตำรับกันล่ะเรียมมาตริปไปบ้าบ้านไอ้เราโจดตะบ้วนบ้านส่วนจันนี่มาโกงหอมลดปัญญามาโกงเกี้ยวแฉะมาเจอจับเชือกตัดเป็นทางปีใดมาปัญญาสองใดตัวใหญ่มาจันนี่มันจวบเรียงล้วนแย่ช่วยไว้สนามกดกราบไทยบนเจ็ดใบเสียนแล้วบอกปัญญาตัดมวยจับมัดใบใดสองไว้ปีส่วนจันนี่ช่วยสนามปีใดสายมาไว้แต่สายเข้าปีส่วนจันนี่ตัวไหนตัดช่วยมีปัญญาแทะช่วยแทนปัญญาโจมปอดจะกลัวปัญญาจันนี่จับมาได้โจมบุกมันหมดก
จากช่วยปัดนำมาโลน่าปีปัญญาจันทิปอจะควงไปเจาะช่วยแทมตัวไหนตุ๊ดช่วยก็เลยลุ้นปรองตัดไว้แต่จันทิเจาะมองผักเฮาผักจอลเดียนได้ช่วยตุ๊ดช่วยมีส่วนจันทีปัญญาดาวโจนจันทีด้วยจังฮอนอ่ะจันทีด้วยจังฮอนอ่ะปัญญาปกมาร้าวจันทีไอออกหลังอ่ะมาตุ๊ดช่วยตื้อบัดประจวบปัญญาดาวโจนแต่งดอกถอยมาวิ่งมือหนึ่งทีก็เราพอเติมตุ๊ดช่วยจะโยจับเจอตุ๊ดไปเจาะสนามแทนปีโลนปัญญาดาวโจนแต่งเตี้ยแต่งรอเตี้ยแต่ใจตุ๊ดช่วยบังปราตุ๊ดช่วยเป็นบังปราจวบได้เตือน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 จันทีรอตาตุ๊ดนำมาเจอบังเปิลคมปัญญาแต่ไม่ไปรอตุ๊ดไม่ไปรอมาเลยโจเกียไฟได้ปลอมยิงกระโคมเอายิงกระโคมตามรอยบุกเซ็งรอยบุกเซ็งโจบุกเซ็งจะควบจระจะเรื่องล้วนแต่จันทีกดเกลือตัวมันเต้นแบบรูปกดไทเตอร์ดึงสายสังเวียนหายในนู่นแบกนาพลังตะบุญตระเวนยระบบปัญญาตุ๊ดเวนมาเวนยระบบจันทีเวนเวนเอาไฟบรรลุบรรลุล้อนบ้องตุ๊ดเวนเราสปายล้นปัญญาช่วยพายตัวเวนตัวหล่อคมปัญญาช่วยบุญยันบังคมกันใหญ่กลุ้นแถมแถมกบุญเจอมันบอกจะควบมังสอบบอกไก่ตามตัวเวนน่ะเบียนเตยเบียนเอาปีใดระบบปัญญาปีใดเวนยระบบจันทีโอ้ยบอกเรียงกลุ้นนะบ้องเนี่ยมาเศร้าช่วยมัดนำเอาพดจักรบาลมาเนี่ยมาจะกลุ้งต่อการประกวดต่อการประกวดแก้วไฟช่างอันบันกระบังมาปัญญาดาวโจนตันตันต้นปัญจราเชิงช่วยกินเดือดตะเบงตะเมาแท้ท้ายมาเชิงสนามระบบปัญญาจันทีโยกเราตุ้ดช่วยเป็นบางประจวบปัญญาดาวโจนจันทีแท้ใจปัญญาในตาดาวโจนจะบอกจะกลัวช่วยโจลกุลกระเขาโอ้หุยมันมาโจลมาแต่ทำไมซ้อมจันทีมาบาดตัวบ้าบ้าเนี่ยทำไมจะกลัวหอมมันดีกลัวกลัวไปไม่ทนตัวนะปัญญาลดจากไก่เขามาลองดิ้นไอ้กับดาวโจนตุ้ดมาเชิงมาแทบมาจราเรียบมันได้ในปลาเซมาช่วยมันได้ชนจันทีปัญญาตั้งคมดาวโจนตามตำรวจตุ้ดมาเชิงมันปราจวบปีชนจันทีปัดหนักอะไรซ้อมจนคนจับมันจะโดนกันไปไอ้กับตุ้ดจวบปัญญากระดานเยอะจังมีเกลียเปิลมาเลียนะครับตึกบัวนี่ก็ต้องจบตึกได้ได้บานประมาณคืนที่เราได้บานในอัพบานในอัพปัดหนักอะไรซ้อมมาจะโกงจับมันจะโกงตะวันจะมาจับตึกที่บัวบ้านตาชนะขนมการไปที่เอาไว้จำตามนั้นเพลงที่ยมบักยมหนึ่งบอกห้องรูปหนึ่งไอ้บอปนมันมือต่อหาแล้วยังมาเมื่อละตักในกรดเรียงส่วนจันทีบังโกงหอมหนึ่งล้นปัญญาบังโกงคิวจับได้เมื่อต้นไปได้มาเจอคนอ่ะมุ่งตัวเลิกมุ่งตัวคราวมาเจอที่ระบบจันทีซองมาเจอในระบบปัญญาจะควงจันทีจะควงปัญญาอ่ะหลอดนี่จะยังจะควงกันมาไว้จะควงเอ๊ะจะควงเอ๊ะโบนัสกดจับจันทีมันจะนับจับระบอยมาจะนับจับสกดก็มันจะล้นปัญญาหนึ่งเวปปะเธอไม่เอาอย่าจับบ้านไว้จะกุ้มจะไม่จะเมาหมาจับน้องอ่ะจับน้องเหมือนเดิมบ้างอ่ะหมาคนไหนจับเรียกกระโหลกเลยปัญญาดาวโจนตุ๊ดเฉยระบาดจันทีบังจอบบังจอบในตาดาวโจนจังอ่ะตุ๊ดเฉยระบาดจันทีปัญญาโรคจอบทวนจะมาดังดาวโจนเดียนตุ๊ดเฉยระบาดจันทีเดียนโอ้ยไปเจอสัมภาระจะก้อยปัญญาคนไม่ไปโรงพยาบาลนั่งครับกูนี่เอาเลยไก่ยี่บ้านคือคนปัดไก่ไก่กระบัวตกไก่ใบไทยอ่ะต่อเมื่อในที่กล่าวพอดะปัญญาในตราโจรยังงานได้เรียนส่งจานปีเรียนตะวันตะวันตัวมาเจอช่วยระวังจันทีอาช่วยมัดสนามโจรปีกจับบอลปีจันทีจะเลิกปัญญาโอ้ช่อช่วยแทบสนามเตียนระวังจันทีในราเมนเตนในราเมนเตนปัญญาเป็นเยอะเตะจันทมดาวโจรจันทมดาวโจรช่วยตัดช่วยร่มยกแทะช่วยพลายเชือกจันทมสนามเวงจันทีตัดจับนำเชียงมาจันทีตัดจับนำเชียงระเบียบตัวจันทีเตยจากจังก้อยนะปอดแช่ร่มกับจังก้อยนั่งโจลอยไปไปลองตัดสนามกับจังก้อยเดียนร่มกับตัดไว้โจจำปีลดปัญญาจะกวงจันทีออกปัดมาไว้กับตัวตุ่นตัวตุ่นปัดต่อการประกวดปัดกราบปีปัญญาเสียช่วยปีจันทีไว้ปีใดร้อยจันทีไปหนึ่งในจักรกับปัญญาอดมีเงินในจันทร์โจสมาร์ทได้เนาะปรองลบจ่าแต่ปัญญาโจกระตุ้นบาดบุญไปกล่าวเทเลวิกรอมีส่วนจันทร์นี้ปัญญาดาวโจปัญญาดาวโจตุ้ดช่วยมีจันทร์นี้ปัญญามันมาในสนามจันนี้ใครทอดจะกลัวจะไม่จะมามวยจะจะมีเอื้อมวยจะมุกตรังตุ้ดสนามโอ้
้ยจังหัวไหนมันยืมบอจันนี่มันจะกุ้มสนามมวยจันที่ยกตรังพิชิตจันนี่ปัญญาได้แต่จัดเสือกจันบ้านได้แต่จัดเสือกได้โจลกับปัญญิกับในจันนี่จะไปตรองกับไปคอยตรองบอกเนี่ยจ้ามวยโดนทหารเตะฉันเอาเด้ตอนทหารเตะฉันยืมไปเป็นน้ำตั้งร้อยเนี่ยได้ได้เป็นน้ำตั้งร้อยยกมวยมวยยกมวยมวยบอกมวยที่ได้มาเสียมาเสียปีที่ได้ก็ก่อนเติ้ลตอนเมาอ๋อเนี่ยตบตดเชือกเราปีส่วนจันนี้ตดมาเชือกยึดปีส่วนจันนี้ปัญญาทางป้องมานะบ้องละบ้องบ่าปริมติมิตรัยบ่ากราวปีเนี่ยตั้งปีบานเถื่อกาประกวดบ่าอย่างสดสบายเป็นพรำตึกคณะกรรมการเจ้ากรมบานดอลปันตูชเนียจันโดยสำเร็จเอกชันเจจิมเดียบังตะลือกีฬาก็บ่งก็กระห้องส่วนจันนี้